హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మన ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో రైల్వే గూడ్స్ ట్రైన్ మేనేజర్ రిక్రూట్మెంట్ గురించి తెలుసుకుందాము. సో ఫ్రెండ్స్, ఎవరెవరు అప్లై చేయవచ్చు, ఎలా అప్లై చేయాలి, రిక్వైర్డ్ డాక్యుమెంట్స్ ఏంటి, సెలక్షన్ ప్రాసెస్ ఎలా ఉంటుంది, ఎన్ని వేకెన్సీస్ ఉన్నాయి, పోస్ట్ నేమ్ ఏంటి, జాబ్ లొకేషన్స్ ఎక్కడుంటాయి, సో ఈ డీటెయిల్స్ అన్నీ కూడా ఈ వీడియోలో మనం చూద్దాము. సో ఫ్రెండ్స్, వీడియోని ఎక్కడ స్కిప్ చేయకుండా చూడండి. సో అప్పుడే మీకు ఈ అప్లికేషన్ ప్రాసెస్ అంతా కూడా కంప్లీట్గా అర్థమవుతుంది. ఇక ఇటువంటి రిక్రూట్మెంట్స్ అండ్ వేకెన్సీస్ అందరికంటే ముందుగా మీరు పొందాలి అనుకుంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ఆల్ మీద ట్యాప్ చేయండి. అండ్ ఫ్రెండ్స్, ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ అందరికీ కూడా షేర్ చేయండి. ఆర్గనైజేషన్ రైల్వే రిక్రూట్మెంట్ సెల్. పోస్ట్ నేమ్ గూడ్స్ ట్రైన్ మేనేజర్. టోటల్ వేకెన్సీస్ 108 వేకెన్సీస్ అయితే ఉన్నాయి. హూ కెన్ అప్లై అని చూస్తే ఫ్రెండ్స్, ఆల్ ఇండియా క్యాండిడేట్స్ అప్లై అయితే చేయవచ్చు. అప్లై మోడ్ అయితే ఆన్లైన్. శాలరీ లెవెల్ 5 7th CPC అయితే ఇచ్చారు. ఇక ఫ్రెండ్స్, ఏజ్ లిమిట్ చూసినట్లయితే మ్యాక్సిమం ఏజ్ 42 years అయితే ఇవ్వటం అయితే జరిగింది. ఇక అప్లికేషన్ ఫీ చూసినట్లయితే ఎటువంటి అప్లికేషన్ ఫీ అయితే లేదు. 100% ఫ్రీ టు అప్లై. ఎడ్యుకేషన్ క్వాలిఫికేషన్ చూసినట్లయితే క్యాండిడేట్స్ షుడ్ హ్యావ్ పాస్డ్ గ్రాడ్యుయేట్ డిగ్రీ అయితే ఇచ్చారు. ఇక ఇంపార్టెంట్ డాక్యుమెంట్స్ ఆధార్ కార్డ్, ఎడ్యుకేషనల్ క్వాలిఫికేషన్ సర్టిఫికేట్స్, పాస్పోర్ట్ సైజ్ ఫోటోగ్రాఫ్, సిగ్నేచర్, క్యాస్ట్ సర్టిఫికేట్, డొమిసైల్ సర్టిఫికేట్. సో ఇన్ కేస్ PWD క్యాండిడేట్స్ అయితే డిసేబిలిటీ సర్టిఫికేట్, అలాగే ఎక్స్పీరియట్, నో అబ్జెక్షన్ సర్టిఫికేట్. సో ఇవన్నీ కూడా స్కాన్ అప్లోడ్ అయితే చేయాల్సి ఉంటుంది. ఇక ఫ్రెండ్స్, ఇక్కడ ఈ రిక్రూట్మెంట్కి అప్లై చేయడానికి స్టెప్స్ అయితే ఇవ్వడం జరిగింది. సో ఇక్కడ నుంచి మీరు తెలుసుకోవచ్చు. సో మొదటిగా చూసినట్లయితే ఇక్కడ ఒఫీషియల్ వెబ్సైట్ అయితే విజిట్ అయితే చేయాలి. ఆ తర్వాత రిజిస్ట్రేషన్, తర్వాత అప్లికేషన్ ఫామ్ అయితే ఫిల్ అయితే చేయాలి. ఆ తర్వాత డాక్యుమెంట్స్ అయితే అప్లోడ్ చేయాలి. తర్వాత అప్లికేషన్ ఫీ అయితే పే అయితే చేయాలి. తర్వాత రివ్యూ అండ్ సబ్మిట్, అంటే మీ యొక్క డీటెయిల్స్ అన్నీ కూడా మీరు కరెక్ట్గా ఉన్నాయా లేవా అని చెక్ అయితే చేసి సబ్మిట్ అయితే చేయాలి. ఆ తర్వాత ఫ్రెండ్స్, మీ యొక్క అప్లికేషన్ని ప్రింట్ అయితే తీసుకోండి. సో ఇది జస్ట్ ఫ్యూచర్ రెఫరెన్స్ కోసం. ఇక ఫ్రెండ్స్, లాస్ట్ డేట్ చూసినట్లయితే 25th June. ఇక స్టార్టింగ్ డేట్ ఫర్ అప్లై చేసినట్లయితే 27th May 2024. ఇక మీరు ఈ రిక్రూట్మెంట్కి అప్లై చేయాలి అనుకుంటే ఫ్రెండ్స్, సో వీడియో కింద ఉన్న డిస్క్రిప్షన్లో మీకు ఈ రిక్రూట్మెంట్కి సంబంధించిన ఒఫీషియల్ వెబ్సైట్ యొక్క లింక్ అయితే ఉంటుంది. సో మీరు ఆ లింక్పై క్లిక్ అయితే చేయగానే మీకు ఈ యొక్క ఒఫీషియల్ వెబ్సైట్ అయితే ఓపెన్ అయితే అవుతుంది. సో ఇక్కడ నుంచి మీరు ఈ రిక్రూట్మెంట్కి అప్లై అయితే చేయవచ్చు. ఓకే ఫ్రెండ్స్, ఈ ఇన్ఫర్మేషన్ మీకు యూజ్ అయితే వీడియోని లైక్ చేయండి. రిక్రూట్మెంట్స్ అండ్ వేకెన్సీస్ అందరికంటే ముందుగా మీరు పొందాలి అంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ఆల్ మీద ట్యాప్ చేయండి. అండ్ ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ అందరికీ కూడా షేర్ చేయండి.